後教，後教而先請，先請而先教，後教而後請，再請我就教。唔准教！我本身原籍四水，現為華府首席西賓，手執一把扇。你係咩部門㗎？我原籍蘇州，現任華府一件迷途小書童，門前一對雙花齊眉坤。嘿，你帶我啊！我左邊龍，右邊虎，龍偶在腰間，龍頭在心口，人擋殺人，佛擋殺人。冇。老師你做咩啊？點解老師咁嘅？阿爹，剛才你唔覺意懟冧咗老師啊？講起阿爹，你殺咗人啊！呀，飛呀！剛才我見到老師揾緊神打上身，以為刀槍不入，點知標唔到銅，入咗。啱唔啱聽啊？太師啱聽，事實係咁係啊係啊人嚟，抬老子出去。係你係邊個？佢係華安，陪我讀書啊。係啊，爹。啊，華安，你講得好，立咗大功。小意思。我決定升你做高級換讀書童，以後負責讀書，知道嘛？謝太師。